ఫ్రెండ్స్, విశాఖ మ్యాచ్లో ధోని రికార్డులు ఇవే. ఆ రికార్డులు ఏంటో తెలుసుకునే ముందు వీడియో సేవ్ చేసుకోండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఐపీఎల్ 2024లో భాగంగా ఢిల్లీతో జరిగిన మ్యాచ్లో చెలరేగిన ధోని 4 4లు 3 6లతో 16 బంతుల్లోనే 37 పరుగులు చేసి నాట్అవుట్గా ధోని. ఈ క్రమంలో పలు రికార్డులు అందుకున్న ధోని టీ20లో 7000 పరుగులు చేసిన తొలి ఆసియా వికెట్ కీపర్గా ధోని. ఐపీఎల్లో 5000 పరుగులు చేసిన మొదటి వికెట్ కీపర్ ధోని. ఐపీఎల్లో 19-20 ఓవర్లలో కలిపి 100 సిక్స్లు బాదిన మొదటి బ్యాటర్గా ధోని. ఐపీఎల్లో ఒక్క ఓవర్లోనే ఎక్కువసార్లు 20కి పైగా రన్స్ చేసిన బ్యాటర్గా ధోని. టీ20లో 300 మందిని అవుట్ చేసిన తొలి వికెట్ కీపర్ ధోని. ఫ్రెండ్స్, మీరు కూడా ధోని ఫ్యాన్ అయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే ఈ వీడియో అందరికీ షేర్ చేయండి. ఫ్రెండ్స్, రికార్డు బద్దలు కొట్టారు ఎస్ఆర్హెచ్. ఐపీఎల్ చరిత్రలో అత్యధిక స్కోర్ ఇది. బెంగళూరులో ఎస్ఆర్హెచ్ బ్యాటర్లు సునామీ సృష్టించారు. ఆర్సీబీపై 20 ఓవర్లలో ఎస్ఆర్హెచ్ 3 వికెట్లు కోల్పోయి 287 రన్స్ చేసింది. ఐపీఎల్ చరిత్రలో ఇదే అత్యధిక స్కోర్. ఈ ఏడాది ముంబైపై ఎస్ఆర్హెచ్ 277 రన్స్ చేసి చరిత్ర సృష్టించగా ఆ రికార్డును కొద్ది రోజుల్లోనే బద్దలు కొట్టింది ఎస్ఆర్హెచ్. ఫ్రెండ్స్, ఐపీఎల్లో ఒకే టీం తరపున ఎక్కువగా సిక్స్లు కొట్టింది వీళ్ళే. వాళ్ళెవరో తెలుసుకునే ముందు వీడియో సేవ్ చేసుకొని మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నెంబర్ 1 విరాట్ కోహ్లీ 242 సిక్సెస్ ఆర్సీబీ. నెంబర్ 2 క్రిస్ గేల్ 239 సిక్సెస్ ఆర్సీబీ. నెంబర్ 3 ఏబీ డెవిలర్స్ 238 సిక్సెస్ ఆర్సీబీ. నెంబర్ 4 కిరణ్ పోలార్డ్ 223 సిక్సెస్ ముంబై ఇండియన్స్. నెంబర్ 5 ఎంఎస్ ధోని 212 సిక్సెస్ చెన్నై సూపర్ కింగ్స్. నెంబర్ 5 రోహిత్ శర్మ 210 సిక్సెస్ ముంబై ఇండియన్స్. నెంబర్ 6 ఆండ్రూ రసెల్ 200 సిక్సెస్ కోల్కతా నైట్ రైడర్స్. ఫ్రెండ్స్, ఐపీఎల్ 2024లో లోయెస్ట్ స్కోర్ ఇదే. ఢిల్లీతో జరుగుతున్న మ్యాచ్లో గుజరాత్ లోయెస్ట్ స్కోర్ చేసింది. 17.3 ఓవర్లకే 89 పరుగులకు ఆల్అవుట్ అయింది. రషీద్ ఖాన్ ఒకడే 31 పరుగులు చేశాడు. రాహుల్ టెవాటియా 10 మాత్రమే రెండేసి అంకెల్లో స్కోర్ చేశారు. మిగతా వారంతా 10 కంటే తక్కువే స్కోర్ చేశారు. ముఖేష్ కుమార్ 3 వికెట్లు, ఈశాంత్ శర్మ అండ్ స్టబ్స్ 2 వికెట్లు తీసి జీటీని కట్టడి చేశారు. ఈ సీజన్లో ఇప్పటి వరకు ఇదే లోయెస్ట్ స్కోర్. అంతకుముందు ఆర్ఆర్పై ముంబై 125 పరుగులు చేసింది.